一、比。 比。 阿華比你還較高，有麼个好比？ 阿華比你還較高，有麼个好比？ 二、本本。 本本。 你仰食啊恁久，飯還本本恁多呢？ 你仰食恁久，飯還本本恁多呢？ 三、本來、原本、原來。 本來、原本、原來。 阿爸本來愛求个，駁尾又取消。 阿爸本來愛去个，駁尾又取消。 四、分。分人打，分佢一垤糖。 頭擺歌仔說，有人會來分粄。 摎人分飯食。五、 著。 著。 䀴著、跈著、裝著。 看著、跈著、裝著。 六、除忒。 除忒。 除忒。 除忒英文，你還會講麼个話？ 除忒英文，你還會講麼个話？ 除忒英文，你還會講麼个事？ 七、除了、以外、除了、以外。 除了、以外。 除了、以外。 除了工作以外，家庭生活乜盡重要。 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 八、都係。 都係。 都係。 肩項滿哪都係你个衫，利是都係分你个。 肩項滿哪都係你个衫，利是都係分你个。 肩項滿哪都係若个衫，利是都係分你个。